สวัสดีครับผม ตาในห้วยราชมารายงานตัว บ่ออื่นเขาเจ้าสิได้จับแล้วครับ แต่ว่าของตาจินเอาหัวก็เอาสูบมาฮอดครับผม น้ำลึกบ่นี่ ส่ำปีที่แล้วนะ พี่น้อง ปีที่แล้วบ่ เฮามาสูบปีที่แล้วเนาะ ปลาดุกหลายนะครับ บ่อนี่ปลาดุกหลายครับผมนี่ เอ้า ติดตั้งทันทีเลยครับผม บ่ออื่นเขาเจ้าสิได้จับกันแล้วนี่ เร็วๆๆๆ เห็นนั่นแหละ ใกล้สิได้จับแล้วนะ ของตาฮู้น่ะ อ้าว สูบลง ติดตามครับผม น้ำลงไปเลย มันสิไปฮอดบ่ล่ะตาจิต มันสิลงไปฮอดบ่ นี่ ลึกบ่ นั่น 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 บ่ฮอด โอ้ ฮอดแล้ว ครับ เออ ครับ ตรงนี้ครับ ตรงนั้นน่ะ ตรงที่ตาฮู้อยู่น่ะ เอ้า มันคือเอียงแท้ มันพันยากขนาดนั้นนะ เรียบร้อยครับ อีกชั่วโมงหนึ่งผมจะกลับขึ้นมาครับผมพี่น้อง ติดตามครับผม นี่สองบ่อนะ ว้าย โอ้ งานเข้าแล้วบ่ตรงครับผม โอ้ย บ่แม่น มันเป็นอย่างที่ผมว่านั่นน่ะ มันบ่มีงามเนาะ เดี๋ยวให้เพิ่นแก้ไขอยู่นี่ครับ เพราะว่าบ่อของตาฮู้นี่น่าสิได้จับแล้วครับ มีสามบ่อ น่าสิได้คาอยู่สองบ่อ บ่อตาฮู้กับบ่อนี่แหละ มันอยู่ใกล้กันครับผม กลับมาอีก ใกล้สิแห้ง ใกล้แล้วครับผม โอ้ย ทั้งหุ่นกับสิแห้งคือกัน หยังล่ะ ปลาบ่ กระโดดแล้วครับผมเมื่อกี้นี่ เริ่มสิโชว์แล้ว เริ่มสิโชว์แล้ว อีกหน่อยเดียวก็ได้จับครับผม บ่ออีสานบ้านเฮาครับผม นี่ลูกชายของอีสานบ้านเฮา เหลือเยอะ โอ้ย เมื่อไหร่จะได้จับ โอ้ย ตาย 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 ท่อมันสั่นตัวนี่ เดี๋ยวให้เพิ่นโกยสูบหม่องนี้รอ ผมสิพาพี่น้องย้ายไปเบิ่งของยายช่วยจักแป๊บนึงแหละ กลับมาใหม่ครับ อยู่นี่ปลาน่าสิหลายอยู่ครับผม โดยเฉพาะปลาดุกน้อย เอา ติดตามครับผม มา เดี๋ยวไปเบิ่งของยายช่วยจักคราวก่อน อีสานบ้านเฮาครับ ครับผม เร่งเอาไป เอาหลานมาเล่นนำครับผม เอาไว้บ้านบ่ได้ครับ เปลืองเงินเปลืองขนมครับผม มาติดตามของยายช่วยก่อนครับผม พี่น้องครับผม ดับเครื่องแล้ว แสดงว่าจับปลาแล้วครับผม โอ้ย โอ้ย ตาย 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 เออ นั่นแหละปลา จับมาแล้ว นี่ ปลานี่เนาะ นี่ปลาตัวใหญ่บ่ เออ นี่ตัวใหญ่นี่ เออ บ่มี ใส่ปลาตัวใหญ่เฮา นั่นจับอีกแล้ว พี่น้อง ปลาตัวใหญ่ๆ จักตัว ได้จักตัวแล้ว จักกิโลแล้ว แต่ได้หลายแม่นบ่ แสดงว่ายังอยู่พี่น้อง นี่ปลาดุก อุ้ย ปลาค่ออีกแล้ว โอ้ อุ้ย หลายครับผม นี่ ผัวบ่ต้องเฮ็ดหยังครับ จับถังอย่างเดียว มีแต่เมียจับครับผม เมียจับปลาเก่ง ผัวจับปลาบ่เก่งครับผม นี่ เบิ่งเอา จกเอา จกเอา ปลาดุก บ่มีย้าน แต่ว่าผัวนี่จับถังให้อย่างเดียวครับ บ่เคยจับปลาดอกครับ ปลาดุกน้อยหลายตัวนี่ เบิ่งแน่พุ้นน่ะ โอ้ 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 ผมว่าต้องมีอีก นี่ นี่ สันมันนี่ ปลาค่อ จัดไป ข้าถ้าไปยากของตายุ่นครับผม ของตายุ่น ไอ้บ่อเพิ่นเนี่ย ไอ้ท่อมันสั้นนะ ท่อ ไอ้บ่อลึกนี่ล่ะ สูบแปดแปดแปดอยู่นั่น โอ้ย ตายุ่นอยู่นี่นะเจ้าหั่นน่ะ ข่อยหนีก่อนเถอะ พุ้นน่ะ พี่น้อง นี่อีหลีครับผม ปลาค่อ ปลาค่อ เอา ได้บ่ แล่นหนี มันแล่นหนีคนครับผม เอา คือไปไกลแท้ สองมือ กึ๊บ แสดงว่าได้ไปหลายเป็น 20 กิโลแล้วครับผมนี่ ของยายช่วยนี่ จับ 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 อีทั้งนี้ล่างครับผม นำพ่อใหญ่ ไอ้นี่เฮานี่ครับ มาเบิ่ง มาเบิ่ง ไป ตัวใหญ่ๆ มีบ่ โอ้ มีไงครับผม อยู่ในถังก็มี หลายแล้ว หลายร้อยโลแล้ว เสียดายพี่น้องเอ้ย บ่ได้ ไอ้ข้าจะไปย่างก็ตายุ่นครับผม มีเป็นตันอีกแล้ว บ่อใดก็เป็นตัน เป็นตันแท้เนาะ บาดพี่น้องเอ้ย แล้วน้ำหลายบ่ น้ำหลายบ่ คือใส่น้ำหน่อยแท้ เห็นปลาบ่ เป็นถัง เห็นปลาบ่ บ่เห็นหรอกเนาะ บ่ บ่เห็น เอาเท่ เท่ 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 เท่เลยครับผมพี่น้อง นี่ ไป ไปจำไปครับผม ปลาค่อยังตัวใหญ่หลายครับผม มา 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 ลุ้นตัวใหญ่ต่อครับผม ของยายช่วยครับ โอ้ย มื้อนี้แล่นหน้าแล่นหลัง มอเตอร์ไซค์ก็บ่ได้ดังใจ ดับนำทางพุ้น จอดถิ่มอยู่พุ้น ย่างมาเอาเลยนี่ พุ้นน่ะ ดับอีกแล้ว โอ้ย เสือจิมาได้พี่น้องเอ้ย เอาก็ยังทันอยู่ครับผม ยังมีตัวใหญ่หลายครับ ของยายช่วยนี่ เอาตัว พ่อใหญ่จิตจับตัวใหญ่ดูเจ้า จับตัวใหญ่โชว์ดู พ่อใหญ่จิตครับผม อย่าไปจับปลาดุก เจ้าจับบ่ค่อยเป็นน่ะ สู้ยายช่วยบ่ได้ ปลาดุกไว้ยายช่วย ตัวใหญ่ๆ เฮา นี่ บ่มีพิษมีภัย ปั๊บ นี่ ง่ายๆ เลยครับผม จับแต่ปลาค่อกับพ่อเฮา ปลาดุกตะแหน่งไว้ให้เมียจับครับผม ตอดให้มันตอดเมีย จับแต่ปลาค่อ บ่มีพิษมีภัยครับผม จัดไปตาจิต นั่น นั่น ปลาค่อครับผม ปลาค่อ ปลาช่อน อีหยังก็ ภาษาเขมร อีหยังก็ ไตปลาตวกนี่ เพิ่นว่าครับผม ผมจักผมเว้าผิดเว้าถูกแล้วครับ ผมบ่ค่อยอยากเว้าปานใด ภาษาเพิ่น เฮ็ดให้ภาษาเพิ่นเพี้ยนผิดไปครับผม เพิ่นก็อยากให้ผมเว้า อยากให้ผมเว้า เว้าจั่งใด๋ คนเว้าบ่เป็น เว้าแล้วก็เว้าผิดครับผม สำเนียงบ่ให้ครับ คันเว้าภาษาผมเนี่ยมาโลดนี่ ปุ้ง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 ได้เลยครับ ลวก ลวกล่างอีกแล้วครับ เนี่ยจิตล่างอีกแล้ว ลวก ลวกเยอะทั้งดี เอ๊ะ ว่าอีกบ่ เดี๋ยวเบิ่งโชว์เฮา นี่ ขาวๆ งามๆ จั่ว ทั้งอวบทั้งอันครับผม ขาวๆ อวบๆ ปลายายช่วยนี่ ขาวอวบครับผม จัดไป ไอ้ตอนแต่งงานไอ้เจี๊ยบนะ อีเป๊กมันพายไป มันได้เลยนะ ปลาค่อมุดอยู่ในหั่นบ่ ใส่ ใส่ เอา ดิ้นแล้วครับผม ดิ้นแล้ว ใส่ หลายตัวบ่ มีแต่หาง หัวบ่เห็น ว้าย หางปลาดุก หางปลาค่อ คุบโลด ปลาดุก คุบเอา คุบเอาเลย ใส่ เว้ย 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 บักไง บักไง ไปอีกแล้วครับผม เออ เออ สิไปใส่ สิไปใส่พุ่นครับผม เดี๋ยวตาจิตก็ลงไปจัดการมัน ปลาบ่มีพิษมีภัยนี่ครับ เอาไว้ตาจิต เอ้ย เอ้ย เอาอีกแล้ว เอ้า นี่ เจอยายช่วยก็ให้ไปยังไง จับปั๊บ จับปั๊บเลยนี่ ปึ๊บ ปั๊บ นั่น ว้า เห็นแต่หางมันบ่อนใหญ่ ปลาดุกหรือปลาค่อล่ะ ปลาดุกด้วย มันอยู่ด้วยกัน ได้สองสามลุ่มก็แบบนี้แหละ เยอะ จ้ะ พี่น้องเบิ่งเอาครับ ปลาดุกมันสิมักหมุนเป็นหลุม เป็นหลุมจังซี่ครับผม ตักเอา ตักเอาเลย มันสิอยู่หลุมเดียวครับผมพี่น้อง เดี๋ยว อันนี้ยังหลุมสุดท้ายอยู่นะครับผม หลุมอยู่ก้นท่อน่ะ เออ ต้องห่วงเลยครับ เดี๋ยวพาไปเบิ่งปลาดุกตัวงามครับผมนี่ เพิ่นกำลังจะเอาขึ้นมาล้าง เอาเทละหลุม เทละหลุมครับ ค่อใหญ่ตัว ผมว่าอยู่ในก้นท่อตั้งหลายแท้ครับผม ปลาตัวใหญ่ตัวน้อย ปลาดุกมันรวมกันอยู่หั่นแหละ มานำมาเบิ่งครับผม ล้างใหม่ๆ ฮะ รุยมาตู มีหยังล่ะ อุ้ย ตัวเดียวยังปล่อยมันไป บัว ไหน อีหยังเกาะ ปลาค่อใหญ่ไปอยู่พุ่น มาเบิ่งปลาดุกตัวงามๆ ครับผม ป๊าบ ปลาดุกน้อย ปลาค่อ อุ้ย ตัวขาวจั่วอีหลีครับผม ปลายายช่วยครับ ขาวจั่วเลย ขาวคือเพิ่นแหละครับ เพิ่นคนขาว ได้อะไรมาจับปลาด้วย เฮ้ย งัวก็สิลงมาจับปลาซอยบาดนี่ โอ้ ปลาดุกทิ่มเนื้องัวเอ้ย ปลาดุกยังหลายอยู่ เออ งัวก็ได้ เออ ครับ บักใหญ่ บอกว่าหันบักใหญ่ครับผม งัวจะลงมาจับซอยอีกแล้ว งัวก็ได้ อุ้ย ยายช่วยครับผม ปลาเล่าหลายอีหลีครับ บ่ฮู้ว่าเล่าเอาอิหยังใส่ครับ เจ้าต้องมีของดีแท้ครับ บ่เป็นตามีปลานะครับผม แต่ว่าปลานี่หลายเลยครับ ต้องมีของดี ครับ ต้องมี ยายช่วยต้องมีของดีครับผม แต่ว่าท่านปลาบ่ลงหลายปานนี้หรอก มีของดีครับผม อิหยัง โอ้ย ปลาดุกน้อย ตัวน้อยๆ เอง หลุดไปนั่น พี่ มาเอาอยู่ใต้ท่อนี่ เดี๋ยวอยู่ใต้ท่อนี่ตั้งว่าหลายนี่ จัดไปครับผม นั่น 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 โชว์แล้วครับ อยู่ใต้ท่อ เอามาล้างอีก ปลามันหลาย เดี๋ยวมันสิตายครับผม เออ ปลาหลาย ปลาหลาย ของยายช่วย ปลาหลายครับผม โอ้ ผมยอมพ่อใหญ่จิตครับผม ลาวคือบ่ฮ้อนแดด ลาวคือบ่หยัง ถอดเสื้อใส่แดดครับผม ลาวมีของดีอีกแล้วครับนี่ก็ได้ เนี่ย ยายช่วยก็มีของดีเฮ็ดให้ปลาเข้าบ่อครับ ตาจิตก็มีของดีกันแดดกันฝนได้ครับผม ถอดเสื้อใส่เลย โอ้ ปวดก็พ่อเนี่ย ผัวเมียคู่นี่ เอาปลาบัวนี่ก่อน เนี่ย เพิ่นเดี๋ยวขึ้นมาไล่แล้วครับนี่ ให้เพิ่นไปล้างครับ นี่ นี่ เข้าสูบเลยแม่นบ่ เอาสูบแล้วก็ดึงท่อออกครับผม พี่น้อง มาพี่น้องครับผม ดึงท่อขึ้น มันอยู่ในท่อนี่แหละ ปลา บักหลาย บักหลาย มีบ่ตัวใหญ่ มีอีกบ่ บ่ เอา เพิ่นว่ามีตัวใหญ่ครับผม เอาสิถ่าเบิ่ง ปุ้ย ปลาดุกรัวๆ อยู่ครับ อยู่บวกนี่ บวกสุดท้าย ประมาณครึ่งตันครับผม พวกนี้ ผู้เว้าโพดนะ เว้าเพื่อ ว้าย อีหลีครับผม กระโดดบักไง เห็นบ่ กึ๊บ นั่นแหละ วาง ป๊าบ ในหันปลาดุก เออ ยายช่วยเสียจับอีก อึ๊บ ตายยัง บักช่อน ช่อนน้อย ช่อนใหญ่กระโดด ปลาช่อนน้อยกระโดด เอ้ย นี่ อ้าว อ้าว เอาไปใส่บัด เอาไปใส่แล้วนั่น น้ำไหลบ่เนาะ บาดนี่เนาะ ป๊าบ ป๊าบ นี่ ไปใส่เสือ มีอีกบ่ตัวใหญ่ๆ ครับ แต่ว่าปลาดุกนี่รัวๆ อยู่ครับผม อื้อ อื้อ ปลาดุก ปลาค่อน้อย รัวๆ นี่คือปลาดุก อู้ ไม่อยากโซ่แต่พวกตัวนี้หน่อย บวกสุดท้าย พี่น้อง บวกสุดท้าย มาทันบวกสุดท้าย เมื่อเบิ่งแล้วตัวใหญ่เฮา โอ้ย จับปลาเก่งครับผม บ่มีผุด บ่มีผัดจักตัวเลย จับปลาสองคนเองนะนี่ ผมไปแป๊บเดียวกลับคืนมาจับ เหลือไว้หน่อยเดียวเอง นั่น เอามาล้างอีกเพิ่นว่าครับผม ใจเย็น ใจเย็น อย่าฟ้าว เบิดครับผม ยังอยู่นะ ปลาดุกนะ เออ อยู่ในหลุมครับผม ปลาดุกมันสิมักอยู่ในหลุม ของตะเวได้เยอะไหม บ่ อุ้ย งามๆ ครับผม อันนี้งามๆ เดี๋ยวให้เพิ่นล้างก่อน เพิ่นไปล้างก่อน เออ เดี๋ยวพาเบิ่งครับ งามๆ ตัวนี้ เอาล้างใกล้ๆ นี่ อย่าไปล้างไกลหลาย เออ นี่ เห็นไหม ก็สิมองบ่เห็นดอกครับ เอาให้เพิ่นล้างก่อน ให้เพิ่นล้างก่อนครับผม จั่ว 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 ขาวสะอาดแป๊บเดียวภายในพริบตา เป็นตะเบิงงามๆ ครับผม โอ้ ตัวใหญ่ตัวนี้ สุดยอด สุดยอดครับผม เอ้า บ่ได้ครับผม เอาไปโดนบ่ได้ มันสิตายครับ เท่ครับผม ม่วน โอ้ บ่คิดพ้อหยังดอกครับ คิดพ้อแต่ว่าสิไปสตาร์ทรถติดได้จังใดนี่แหละ ต้องหันสตาร์ทจนเมื่อยครับ เบิดละไป ในหลุมอ่ะ ยังงั้นบ่ บุ้ย อยู่ในหลุมเครื่องคูอีกว่าซั่น มีแต่ปลาดุก เอามือคุบเบา คุบเบาเลยว่าซั่น หลุมสุดท้ายครับผม ปลาดุกร่วมกันอยู่ ประมาณเครื่องตัน ตันหมด เออ ฮะ สูบใจครับ ฮะ โอ้ย มันดูดบ่ได้หรอกครับ น้ำมันหลายครับ ตรงนั้น ดูดได้บ่ได้ เหลือจังได้ บ่มีดินจักหน่อยเลย บอกว่าให้มันเหลือบังหั่น จับจนเบิดทุกตัวโลด มันสิบอกว่าให้มันเหลืออยู่ เพราะว่าปี แต่ว่าจับจังใดก็บ่เบิดดอกปลา พี่น้องครับ นี่เอามาใส่มาล้างโลดนี่ ยาย เทล้างเลย จัดเลย เพิ่นยากอยู่ หน้าตาพดบ่นี่ มาอยู่นี่ อยู่นี่ พดมาอยู่ไฮ่อยู่นาเลยครับผม บ่เข้าบ้านเข้าซ่องเลย เอา สุดท้ายครับ ปลาดุกเพิ่นว่า ปุ้ย แม่นอีหลีครับ ไปร่วมอยู่หม่องหลุมเดียวครับผม ปลาดุกกำลังงามๆ อึ๊บ นี่ ล้าง ล้าง เฮ็ดดีเด้อ อย่ามันออกเด้อ จั่ว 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 ขาวจั่ว พี่น้อง ก็ยังว่าเอาไว้เขาเจ้านำแหน่ เอาไว้ผู้อื่นเขามาจับแหน่ อย่าเบิดคักหลาย นี่ปลาดุกงามๆ ครับผมพี่น้องเอ้ย มึงเอาครับ เอามือถิ่มลงไปให้มันตอดเต็มๆ มือนี่ ว้ายพี่น้องเอ้ย นี่ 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 เต้นน้อง ต้นน้อง เต้นแรงเต้นกาแท้ครับผม เอามือไปคนๆ นี่ เอาหยังล่ะ เท่ตัว บ่เท่บ่ เดี๋ยวจะขึ้นไปเบิ่งครับ พี่น้องมาเบิ่งมา เป็นหยังล่ะ ตายกันดูเนาะ โอ้ย ก็บ่เห็นแล้วเนาะ มาน้ำขุ่นปานนี้ ก็พ่อถ่ายรอบแรกบ่เห็นเลย เอาเบิด เบิด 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 พี่น้องเอ้ย บ่เห็นดอกครับผม แล้วโลด อย่าเบิ่งเถาะ เอาส่ำนั่นแหละ ให้ฮู้แต่ว่าปลาเพิ่นหลายก็พอครับ ให้รู้แต่ว่าปลาเพิ่นหลายก็พอ พี่น้องครับผม เอาส่ำนี้แหละ เดี๋ยวสิไปกลับคืนไปเบิ่งของตายุ่นต่อครับ ว่าของตายุ่นเป็นจังใดครับผม เอ้า พี่น้องครับผม ติดตามครับ ตาในห้วยราชศิวัตรสีแก้วครับผม มื้อนี้แล่นสามบ่อครับ รถก็บ่เต็มใจให้ครับผม กลับบ้านแล้วครับ สวัสดีครับผม